สีสวยขนาดเลย อาบน้ำให้มันตาผู้ดู อาบน้ำค่ะ ตัดเล็บ ตัดเล็บค่ะ ฮู้ค่ะ อ้าว กินหญ้าก่อน เอาลูกกินหญ้า อันนี้นะกินหญ้าบ่ กินหมากแตง หมากหุ่ง กินได้เบิดค่ะ ผักกะลัด กะหล่ำ ขาวปี แครอท กินได้เบิด ผักบุ้ง ผักหยัง กินได้เบิดค่ะ มักขนาดเขาเลี้ยงหญ้าแบบนี้ มันบ่กัดดอกตัวนี้นะ บ่กัด บ่กัดค่ะ มันก็แค่ มันต้องเขียว มีลูกก็มีนะคะ ตัวใหญ่ๆ ท้องอุ้มๆ มันสิได้ลูกหั่น ตัวละไม่เกินสามกับสองค่ะ สามตัว สามตัว หาก็เห็น ขนจะยาวกว่านั้นเนาะ มันมักสะอาดค่ะ เออ อาบน้ำให้ ซื้อมาใหม่แม่อาบน้ำ โอ้ย เวียกหลาย มันบ่ได้อาบให้เจ้าแล้วเด้อวะ มีหลายสีด้วย มันจะสีงามๆ กินขนาดเลย ค่ะ ผักบุ้ง หญ้า แครอท มะละกอ แตง กะหล่ำ ผักกาดขาว ได้เบิดค่ะ ประเภทผัก อุ้ย ทำไมมันตื่นน่ะ ตัวนี้ใหญ่กว่าหมู่เลย ไอ้ดอน ไอ้ เป็นนักเลี้ยงสัตว์ขนาด เฮ็ดน้ำมันอุ้มใส่กรงอุ้มตุ้ยไป อัน แม่บันเรียกหลายนี่ ปกติแม่กับแพง เลี้ยงสัตว์ คนมักสัตว์นี่มักเลยอยู่เด้ หมานี่ย่านบ่เลี้ยงมามักมานั่งเนาะ หมัด มันมีหมัด มันเลี้ยงจริงบ่เนี่ย มักพวกนี้ อันนี้น่าจะมีนั้นอยู่ คน มันยังบ่ทันได้ลงโพสต์ลงเพจอีหยังว่าลูกชายหั่นน่ะนะ สีสวย ค่ะ มันก็สีงามๆ อยู่ สีแปลก มันคือแพนด้า มันได้ มันออกมาก็เป็นสีอันนี้เลยเหรอ แม่ก็บ่เคยเห็นมันออกลูก มันได้ลูกปั๊บนี่ มันสิเลียแล้วก็แล่นเลยนาง คืองัวคือควายนี่แหละ ตะกี้แม่ว่า อ้าว มันเป็นไข่บ่ คือเป็นคือหนู ย่างเลย ได้ออกมานี่แข็งแรงย่างเลย อ้าว เป็นจังซี่เนาะว่ะ โอ้ เคยไปจันกิดบ่ เคยไปถ่ายจันกิดบ่ ลุ่มน้ำก่ำน่ะ เคยไปบ่ นี่เบิ่งในหั่นแหละ จันกิดลุ่มไอ้น้ำก่ำน่ะ จัก ข้อยไปถ่ายหลายหม่อง กินผักกินหญ้า กินแครอท กินผักกาดขาว กะหล่ำได้เบิด อันนี้กินง่าย แต่ว่าอีแดงแพง แดงๆ อะ อีแดงๆ อีตัว อ้วนกว่าหมู่บ่ อีฝรั่งไง อีฝรั่ง มันก็ฮะ แพงอะ ตามันเป็นสีแดงอะนะ ดูสิ นี่นะ บ่คือหมู่นะ หลาย มันมี มันออกเทื่อละสองตัว เทื่อละสองตัว เดี๋ยวครับ บ่ มันออกเทื่อละสองตัว นี่ครับ อยู่ในนี้ จักเดือนออกลูกเทื่อหนึ่ง บ่แน่ใจเลยครับ ฮะ ประมาณเดือนหนึ่งนะมั้งครับ เดือนกว่า เดือนหนึ่งออกลูกเทื่อหนึ่ง นี่ครับ อันนี้ออก ได้ ท้อง 45 มื้อ อันนี้ออกได้ 1 อาทิตย์ ออกจักโต สองตัวครับ ออกได้ 1 อาทิตย์ครับ เออ บัดนี้จักมื้อมันสิออกอีกบัดนี้นะ มันก็สมจักไปขานี่ ไม่แน่ใจครับ เอาได้มันสม ครับผม ประมาณเดือน แต่กระต่ายเนี่ยผสมดุ เดือนหนึ่งนี่แหละ อันนี้มันเป็นหนู ครับผม เพราะมันก็กระต่ายซ้ำๆ ออก แต่ได้ลูกน้อย อันเนี้ย แต่ได้ลูกน้อย ออกปุ๊บ 1 ชั่วโมงนี่วิ่งเลยครับ แล่นเลย โอ้ เอาคือหมาหั่นแหละเนาะ ครับ ตัวนี้ออกมาก็เป็นขนเต็มเลย มันใหญ่มาแต่ท้องแล้ว มันแนวมันเนาะ มีเวียกหยังกินแล้วก็บ่มีเวียกก็ได้ลูก มันมีเวียกหยังเซิงแต่กัน ว่าเป็นแปลนรถ ถ้าคนละดุเซิงแบบนี้แหละ ได้ลูกแพร่แบบนี้แหละครับ เอ้า ชมความน่ารักนะครับ ของหนู หนูอะไรนะ แกสบี้ หนูแกสบี้ หนูขวัญ หนูแกสบี้ นะครับ น่ารักไหม น่ารักไหม ออกมาเลยลูก ออกมา มาถ่ายรูปเร็ว หนูแกสบี้นะครับท่านผู้ชม ติดต่อบ่าวเดชนครพนมได้เลยนะครับ ที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกดซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ